ส ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแถมแล้วเน่อ มาแถมแล้ว อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงในบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงเต๋าไฟ มาเถิงพวงมาลัยตี้ขับรถอยู่ มาเถิงหู ปี้น้องสิบสาวจาวบ้าน เปิดวิทยุฮับฟังกั๋นกู้เจ๊ากู้เจ๊า รายก๋านนี้จื้อว่าธรรมะกับประชาชน ประชาชนนี้ทุกหมู่ทุกเหล่า ป้อก๊า พาณิชย์ ข้าราชก๋าน ตำรวจ ทหาร ครูบาอาจ๋ารย์ ตลอดเถิงคนเยียะไฮ่เยียะสวน คนฮับจ้าง ตลอดเถิงพระสงฆ์พระเจ้า เรียกว่ามาเถิงหูปี้น้องผู้ฮับฟังกู้คน ต้านผู้ฟังตังหลายจะได้ฮับฟังรายก๋านนี้ กู้คนกู้คนตี้เปิดวิทยุฮับฟัง ขอขอบคุณกับพระสงฆ์พระเจ้าหลายวัด ตี้เปิดเสียงต๋ามสาย ขยายธรรมะ เป๋นก๋านทำบุญอย่างนึ่ง ในบุญกิริยาวัตถุ 10 ธรรมเทศนามัย บุญสำเร็จด้วยก๋านเทศนาธรรม เพราะว่าบางวัดบ่สามารถเตสน์ได้ ก็เปิดวิทยุเอา หื้อคนชาวพุทธตังหลายได้ฟัง นำไปประพฤติปฏิบัติ บางตี้บางแห่งได้มาบอกหื้อตุ๊ลุงว่า ป้อคนแม่คน จ๋ำเป๋นได้ซื้อวิทยุแจกหื้อคนเครื่องคนเครื่อง เอาธรรมเตสนามัย ตานธรรมหื้อแก่ป้อแก่แม่ เพราะว่าวิทยุกับไฟฟ้านี่ ติ้วไปตี้ไหนบ่ได้ ต้องอยู่กับตี้ วิทยุตี้ติ้วได้ มันไปได้หลายตี้ ก่ำลังเยียะก๋านอยู่ เจ็บต๊องใค่เข้าห้องน้ำ ก็ติ้วไปได้ มีหลายคนมาเล่าหื้อตุ๊ลุงฟัง ตุ๊ลุงม่วนใจ๋สบายใจ๋ เหมือนกับคนคนนั้นมาบอกข่าว มาสืบจะต๋าหื้อตุ๊ลุงได้ยาวไปแถม มีก๋ำลังใจ๋ตี้จะนำเอาพระธรรมกำสอน ในตางพระพุทธศาสนา แบ่งปั๋น แบ่งสรรปั๋นส่วนหื้อปี้น้องตังหลายได้ฟัง เปื้อชุมชนจะได้เข้มแข็งขึ้น ฮักกั๋นแปงกั๋น ระหว่างผู้ใหญ่บ้านก๋ำนันกับจาวบ้าน จะได้ฮักกั๋นแปงกั๋น ระหว่างตุ๊เจ้ากับศรัทธา ศรัทธากับตุ๊เจ้า จะได้ฮักกั๋นแปงกั๋น มีเจตนาดีต่อกั๋น บ่มุ่งร้ายป้ายสีใส่กั๋น สร้างสรรค์ บ่ใจ้ไปริดรอน ระหว่างผัวเมีย เมียกับผัว ลูกกับป้อกับแม่ ป้อเมียแม่เมีย ป้อผัวแม่ผัว จะได้อยู่ฮ่วมกั๋น ชุมชนจะได้เข้มแข็งขึ้น บ่แตกบ่แยก เมื่อเป๋นนักเรียนได้ไปอ่านหนังสือ ตี้บัณฑิตเปิ้นแต่งไว้ว่านักเรียนโฮงเฮียนนั้นผิดหัวกั๋น ตี๋กั๋นบ่อยๆ ครูเปิ้นก็ฮ้องนักเรียนหมู่นั้นมา แล้วไปหาไม้ ไม้ขี้เติงเนี่ย ครับ มาคนอันคนอัน ญาติโยมเรา แล้ว อยากให้ในเขต จ๋ำหื้อนักเรียน ลูกนิมิต หักไม้ขี้เติง นะครับ ตอนนี้จะเริ่มพิธีแล้ว ตี้มีอันเดียว หักกำเดียวก็ปุดไปเหีย ขาดไปเหีย ตี้มีอันเดียว สองอันก็ยังหักอยู่ สามอันก็ยังหักอยู่ เพิ่มเข้าเตื้ออันเตื้ออันเป๋นสี่ห้าหก เข้าเป๋น 10 หัก บ่ขาดบ่ปุด เอามีดมากกเถิงจะปุด เปิ้นสอนหื้อนักเรียนว่า อันเนี้ย นักเรียนจงผ่อ ไม้อันเดียวมันหัก สองอันก็หัก สามอันก็หัก ถ้าสี่ห้าหกอันมันบ่หักแล้ว เหมือนกับคนเฮา อยู่สองคนผัวเมียเถียงกั๋นตึงวันตึงวัน มันหักง่าย ละกั๋นง่าย ถ้าเกิดมีลูกมีเต้าขึ้นแถม เมินเข้าเมินเข้า ต่างคนต่างอยู่ ซ้ำหักง่าย ฮิก็บ่มา ก๊าก็บ่ขึ้น เพราะต่างคนต่างจ่าย บ่ได้มารวมกั๋นเป๋นก้อนเป๋นเก๋ว ถ้ามารวมกั๋นเป๋นก้อนเป๋นเก๋วนี่ มันหักบ่ได้ หักยาก คนเฮาก็อย่างเดียวกั๋น อยู่ฮ่วมกั๋นหื้อมีชุมชนเข้มแข็ง แก่บ้านกับจาวบ้าน ก๋ำนันกับจาวบ้านหื้อถูกกั๋น จาวบ้านก็หื้อเคารพแก่บ้านก๋ำนัน ก๋ำนันก็กับแก่บ้านก็หื้อเคารพนับถือกั๋น มันเป๋นกลมเป๋นเก๋วกั๋น มีบ้านบ้านนึ่ง ตึงบ้านตึงต๋ำบลบ่าเดี่ยวนี้ ตุ๊ลุงไปหันแล้ว กลมเก๋วกั๋นดี บ่หักบ่เหี่ยงง่าย ต่างคนต่างจ้วยกั๋น ยังบ่ได้บอกเตื้อ จะบอกทีหลัง ได้นำเอากำว่าของบ่ดี มาเล่าหื้อปี้น้องตังหลายฟัง อันใดตี้มันทำลายประโยชน์ส่วนตั๋วเอง ทำลายประโยชน์ส่วนรวม อันนั้นเป๋นของบ่ดี อันของบ่ดีนี้คนเฒ่าคนแก่เปิ้นฮ้องว่าขึด มีอะหยังพ่อง ตุ๊ลุงนำเสนอไปแล้ว แล้วมีคนมาจดเอาไว้ เป๋นกำสอนของคนโบร่ำโบราณ นึ่ง ตึดกระแส สอง แผ่ฮูตวาร สาม ลวานผนม สี่ ถมสมุทร ห้า ขุดธรณี หก คุยสลม คุยสมณะ คุยตุ๊เจ้า ได้นำไปเสนอแล้วห้าข้อแล้ว ยังข้อสุดท้าย วันนี้จะเป๋นข้อสุดท้ายแล้ว เรื่องของบ่ดี ของหมู่นี้ใผอย่าไปแตะต้องเน่อ ตึดกระแส คือตึดคุณงามความดีของเปิ้น เปิ้นจะได้ป่อยเปิ้นได้เหีย แผ่ตวาร คือแผ่อำนาจ แผ่วาสนา หื้อมันกว้างขวางขึ้น ของเปิ้นของตั๋วบ่ฮู้ ลวานผนม เอามาผสมประสานกั๋น เมียเปิ้นฮู้ ลูกเปิ้นบ่ฮู้ ผัวเปิ้นบ่ฮู้ เอามาเป๋นผัวตั๋ว เอาเปิ้นมาเมียตั๋ว ถมสมุทร ลวานผนมแล้วก็ถมสมุทร ทับถมคุณงามความดีของครูบาอาจ๋ารย์ ของป้อของแม่ ได้อยู่ได้กิ๋น มีอาชีพแล้ว ได้จากเปิ้นว่าบ่ได้ ว่าเป๋นของตั๋วเอง หมู่เนี้ยของบ่ดี ถมสมุทร ขุดธรณี คือขุดค้นเอาทรัพย์สมบัติของป้อของแม่ ไปใจ๊ไปจ่าย ไปกิ๋น ไปขึ้น ไปขาย ขุดค้นเอาคุณงามความดีของตั๋ว หมู่นี้ฮ้องว่าขุดธรณี วันนี้จะนำเอากำว่าคุยสลม สลมนี่เป๋นนักบวช ไปบำเพ็งปารมี เรียกว่าเนกขัมมะปารมี ตั้งแต่แม่ชี ขูดหัวขูดคิ้ว ไปบวชเป๋นแม่ชีถือศีลแปด หรือคนเฒ่าบ่ขูดหัว นุ่งขาวห่มขาว ไปนอนวัดก็ดี ไปปฏิบัติธรรมอยู่ในวัดก็ดี หมู่นี้เป๋นสลมหมด และเป๋นนักบวชหมด เป๋นสมณะตวย เป๋นนักบวช ถือศีลแปดขึ้นไป เป๋นสามเณรศีล 10 เป๋นนางสิกขมนา เป๋นสามเณรี เป๋นตุ๊เจ้า 227 เป๋นแม่ชีศีล 311 ข้อ หมู่นี้เป๋นสลมหมด ตลอดเถิงพระฤๅษี อยู่ในแพะในป่า อยู่ในบ้านในจอง ปฏิบัติธรรม อันนี้รวมเป๋นสลมหมด สลมณพราหมณ์ หรือว่านักบวช หรือว่าสมณะ มีเพศต่างจากคฤหัสถ์ไปแล้ว คนใดคนนึ่งไปคุยเปิ้น บ่ว่าจะเป๋นแม่ชีกา เป๋นใผก็ต๋าม คนนั้นเนี่ยบ่ดี ตกขึด มันเขียมตึกตี้เขียมมันแล้ว หาคนไปบวชไปปฏิบัติเนกขัมมะนี่ยากอยู่แล้ว ก็ยังลู่ไปคุยเปิ้นอยู่ กำว่าคุยนี่ก็คือไปจุไปจิไปหยังเปิ้นน่ะ ไปเล่าขวัญเปิ้นอยู่ มันเขียมแล้วกา มันบ่มีใผเล่า บ่มีใผไปเบียดเบียนแล้วกา ขนาดเปิ้นไปบวชอยู่ในยังวัดอยู่ ยังว่าจู้จู้จี้จี้เปิ้น ขอหื้อเมตต๋ากับลูกกับหลานเน่อ มันบ่ดี มันบ่ใจ้เรื่องของเฮา มันเป๋นเรื่องส่วนตั๋วของมัน เฮาฮู้อยู่ว่านักบวชโดยทั่วๆ ไปจะต้องจ๋ำศีล จะต้องเมตต๋าภาวนา จะต้องสงเคราะห์คน ยิ่งเป๋นเจ้าอาวาสซ้ำฮ้าย นึ่ง ปกครอง สอง สร้างวัดสร้างวา สาม หื้อก๋านศึกษาเล่าเรียน แก่ลูกศิษย์ลูกหา สี่ เผยแผ่น้ำธรรมกำสอน ห้า สงเคราะห์คนทุกข์คนยาก หก สงเคราะห์ก๋านศึกษา แจกหนังสือหนังหา สอนวิชาความฮู้หื้อแก่คนทั่วๆ ไป มีหน้าตี้อยู่หกข้อด้วยกั๋น แล้วตั๋วเฮา เฮามีอะหยังพ่อง ศีลห้าครบแล้วกา เฮาหันเปิ้นบ่ดี ขอเมตต๋ากับปี้น้องตังหลาย ป่อยมันบ่ดีคนเดียวไปเต๊อะ บ่ถ้าไปคุยมัน ก้าตุ๊เจ้าต๋นเดียวตี้มันบ่ดี มันบ่ใจ้เต้าอั้น มันมีป้อแถมแม่แถมน้องมันแถม ปี้มันแถม น้องป้อ น้องแม่ อ้ายป้อ อ้ายแม่มันแถม ถ้าเฮาไปคุยมัน หมู่นั้นเขาจะตื่น หมู่ตี้เป๋นปี้เป๋นน้อง ถ้ามันบ่ดีเจื้อใด ตึงบ่าเดี่ยวนี้ ตึงวัด บ่ว่าวัดตี้ไหน เปิ้นตึงมีกรรมก๋านเนาะ ปากั๋นไปอู้เหียซื่อๆ บ่ถ้าไปเล่าไปยายเปิ้น มีฮู้ บ่มีบ่ฮู้ ได้ยินเขาเล่ามา เฮาก็เล่าไป หมู่ตี้หนังสือพิมพ์ลง หมู่ตี้อ่านข่าวหนังสือพิมพ์ เรื่องตุ๊เจ้าบ่ดีนี่อย่าง ใค่ขอฝากไว้ อันใดตี้มันบ่ดีบ่ดัก บ่ใจ้ว่าฮักหมู่เดียวกั๋นนะ มีรายนึ่งโทรศัพท์มาหาตุ๊ลุง ตุ๊ลุงก็ว่ามันตกขึดเน่อ ตุ๊เจ้าบ่ดีนี่ เอาเข้าเอาเข้ามาว่าหื้อตุ๊ลุงแถมว่าเป๋นหมู่เดียวกั๋น อี้แถมเหมาะ เฮาบอกว่าถ้าเฮาบ่ปอใจ๋ เฮาไปตานวัดไหนก็ได้ เพราะเฮาบ่ชอบ ข้าวเฮาดี เอาไปปลูกนาตี้บ่ดี มันจะเป๋นข้าวดีก็บ่ได้ นาไฮ่ใดตี้มันมีน้ำดีดินดี เฮาไปปลูกไปฝังตี้หั้น มันจะออกดอกออกผล เหมือนก๋านทำบุญนะ เฮาบ่ปอใจ๋ก็บ่ถ้าไปหั้นนะ ในวัดหั้นบ่ใจ้มีต๋นเดียว มีหลายต๋นอยู่ บ่ชอบต๋นใดก็บ่ต้องเอาขันข้าวไปตานต๋นนั้น เอาไปตานต๋นอื่น หรือว่าวัดหั้นยังมีต๋นเดียวตี้เฮาบ่ปอใจ๋ ก็บ่ถ้าไปคุยมัน ใผก็จ้างเต๊อะ มันมีหลายรายแล้ว ไปคุยเปิ้น เปิ้นว่ามันบ่ดี บัดนี้มันยังบวชเป๋นตุ๊เจ้า มันเป๋นเรื่องผิดศีลผิดธรรม มันเป๋นเรื่องบ่ดี บาปจะค้อนมันคนเดียว สโลมนี่นะ จะเป๋นแม่ชีก็ได้ ตุ๊เจ้าก็ได้ เณรก็ได้ ถ้าว่าเป๋นสโลมแล้ว สโลมมณพราหมณ์ สโลมมณพราหมณ์ ขอหื้อหลีกเลี่ยงเหีย ขอหื้อไปเล่าไปยายคนอื่น ไปคุยคนอื่น หรือว่าบ่ถ้าคุยใผอะ อยู่ไปต๋ามไม้ น้ำตำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น มันย่อมเป๋นไปอย่างตี้ตุ๊ลุงเกยเล่าหื้อฟัง มีเศรษฐีคนนึ่งอยู่ใก้วัด วัดนั้นมีตึงตุ๊เจ้า มีตึงพระตึงเณร มีตึงแม่ชีตวย เศรษฐีคนนั้นมีลูกคนนึ่ง ในสมัยเมินแล้ว เอาลูกไปฝากกับตุ๊เจ้า ลูกป้อจาย แล้วได้บวชเป๋นสามเณร เศรษฐีคนอยู่ใก้วัดก็มีอคติต่อแม่ชีนั้น หันเมื่อใดก็จัง ว่าแอบแฝงอยู่กับตุ๊เจ้า ไปบิณฑบาตกับตุ๊เจ้า กิ๋นกับตุ๊เจ้า อย่างหมู่เนี้ย ไปจังเปิ้น ทั้งๆ ตี้แม่ชีก็บ่ไปเยียะหยังหื้อเปิ้นสักอย่าง เปิ้นก็จังอยู่ วันนึ่งเกิดความแค้นขึ้นมา คุยเปิ้น จะทำลายจีวิตเปิ้น แป๋งห่อนึ่งใส่ยาปิ๊ษ เปื้อเอาใส่บาตรหื้อแม่ชี หื้อแม่ชีกิ๋นห่อนึ่งจิ๊นไก่ตี้ใส่ยาปิ๊ษ แล้วจะได้ต๋ายหื้อป๊นหูป๊นต๋าไปเหีย วันนึ่งแม่ชีไปบิณฑบาตก๋ายหน้าบ้านเศรษฐี เศรษฐีก็ โอ้ นิมนต์แม่ชีมานี่กำเอา ไปใส่บาตร แม่ชีก็สงสัย กู้เตื้อกู้เตื้อนี่บ่ผ่อหน้าผ่อต๋า วันนี้มาใส่บาตร เศรษฐีเอาข้าวเอาห่อนึ่งใส่บาตร ห่อนึ่งห่อบ่เละบ่เล่น ก็สงสัยแล้วต้องเป๋นอะหยังสักอย่าง พอใส่บาตรแม่ชีก็ปั๋นปอน ใค่หื้อเปิ้นต๋าย ตั๋วต๋าย ใค่หื้อเปิ้นฉิบหาย ตั๋วฉิบหายเน่อ อายุ วัณโณ สุขัง พลัง แม่ชีก็บิณฑบาตได้ห่อนึ่งนั้นมา จะเอามากิ๋น เอ ห่อนึ่งห่อใบ้ห่อบอด กูกิ๋นก็บ่เสี้ยง กิ๋นจาตินี้ก็จะหมดจาตินี้แล้ว เอาทำบุญต่อฮะ เอาไปถวายหื้อตุ๊เจ้าอาวาส ตุ๊เจ้าอาวาสก็ว่า โอ้ อาตมากิ๋นแล้วโยม ก็กิ๋นแล้ว ฉันแล้วก็บ่เป๋นหยัง เอาละไว้เนี่ย ตุ๊เจ้าก็เสียดายห่อนึ่ง ฮ้องเณร โอ้ เณรเอ้ย ลูกเณร ลุก ลุก เณรต๋นใดบ่ได้กิ๋นข้าว เอาห่อนึ่งนี่ไปกิ๋น ไปฉัน เณรของลูกเศรษฐี มันนอนตื่นขวาย มันได้ย่าม ป้อแม่มันสอนหื้อตื่นขวาย บ่ใจ๊ลูกใจ๊เต้า เป๋นลูกเศรษฐีคนรวย ปรากฏว่ามีเณรต๋นเดียวบ่ได้ฉันเจ๊าตวยเปิ้น เณรต๋นนั้นก็เอาห่อนึ่งตี้แม่ชีได้มาถวายตุ๊เจ้าหลวง ตุ๊เจ้าหลวงก็เอาหื้อเณร เณรกิ๋นได้สองกำสามกำ ต๋าลายพึ่งพึ่งพึ่ง น้ำลายปุออกปุออก ตากหงายลง เณรตังหลายหันก็ไปบอกหื้อตุ๊เจ้าหลวง ตุ๊เจ้าหลวงก็หันเป๋นเณรลูกเศรษฐีต๋าย อัน ตากเหงือกตากหงาย ฟั่งไปบอกหื้อเศรษฐี ว่าเณรเป๋นลม เศรษฐีก็มาผ่อหันห่อนึ่งตั๋วเก่า ตี้เอาตานหื้อแม่ชี ก็เลยเสียอกเสียใจ๋ ขบลิ้นดิ้นต๋ายไปตวยเณร ต๋ายตึงป้อต๋ายตึงลูก นิทานเรื่องนี้นำมาเสนอหื้อปี้น้องตังหลาย ป้อออกก็ดี แม่ออกก็ดี ตี้แกนต๋า บ่ชอบตุ๊เจ้าก็จ้างมันเต๊อะ ขอเมตต๋าจะไปคุยเปิ้น คนอื่นไหว้อยู่ เฮาบ่ไหว้ เฮาก็เว้นเหีย อย่างบ่าต๋าเสือนะ มันเหม็นอยู่หั้นแล้ว รสมันก็บ่ใจ้หาลำ หวานก็บ่หวาน ตุ๊ลุงกิ๋นกวยแล้ว เผ็ดตวย บางคนเอามากิ๋นส่องหน้าส่องต๋า หาว่าเป๋นยาแก้ไฟต๊องแฮง ได้บ่าต๋าเสือแก่น ล่นไปคดเอาข้าวมากับ กิ๋นกับข้าว เอาเกลือมากับเหีย เหมือนกับเฮากิ๋นแก๋งกิ๋นไส้อั่ว อร็ดอร่อย โอ้ อย่างใดบ่าต๋าเสือก็ยังไปกิ๋นอยู่ กิ๋นกับข้าวตวยแถม เฮาจะว่ามันง่าวก็บ่ใจ้ มันชอบกิ๋นของมัน ก็ป่อยเปิ้นกิ๋นไปเต๊อะ บ่ถ้าไปตัดลาภตัดยศของมัน บ่ถ้าไปคุยมัน บาปตึงจะสนองคนเดียวมัน บ่ถ้ากั๋ว เจื้อเต๊อะ พระพุทธศาสนานี้นะ เปิ้นว่าเหมือนน้ำทะเล สัตว์ตี้มีจีวิตเต้าอั้นจะอยู่ในน้ำทะเลนี้ได้ ของตี้บ่มีจีวิต ของต๋ายมันอยู่บ่ได้ เกยตื้นหมด ป๋าตั๋วใหญ่ตั๋วหลวงน้ำทะเลก็ยู้มาอยู่ฮิมทะเลหมด ขี้เยื่อขี้ฝอยหยังก็จ้างเต๊อะ มันตึงไปอยู่ในทะเลของบ่มีจีวิต พระสงฆ์พระเจ้าตี้มีศีลมีธรรม เต้านั้นตี้จะอยู่ในพุทธศาสนานี้ได้ ตี้หลอกลวงจาวบ้านกิ๋นกาตี้ป้อออกแม่ออกคนใดคนนึ่งบ่เปิงใจ๋นะ มันตึงอยู่บ่ได้ มันตึงจะเป๋นบาปเป๋นกรรมคนเดียวมัน แต่ขอเมตต๋าท่านผู้ฟังตังหลาย อย่าไปคุยมัน ป่อยมันอยู่ของมันคนเดียวมัน ป่อยมันสร้างบาปสร้างกรรมคนเดียวมัน สักวันนึ่งมันจะเกยตื้นคนเดียวมัน อย่างตี้หนังสือพิมพ์ลงกา วิทยุลงกา ทีวีลงกา คนตี้บ่ดีนะ สักวันมันจะหันกับมัน แต่ว่าเฮาเนี่ยเว้นเหีย อย่างเฮาบ่กิ๋นตะ บ่ต๋าเสือนะ เฮากิ๋นบ่ได้ก็เว้นเหีย หื้อคนอื่นกิ๋นเหีย เขาตึงว่าโล คนใดกิ๋นบ่ต๋าเสือได้นี่ โอ้ นักแก่พ่องเน่อเนาะ ว่าหยังก็บ่จ้างว่าละ ถ้าอู้สองกับสองนี่ก็อู้ได้ อู้หลายคนนี่มันอู้บ่ได้ กิ๋นบ่ต๋าเสือได้ก็นักแก่พ่อง เนี่ย แนะนำหื้อมันถูกต้องนะ ป้อออกแม่ออกตังหลาย ตุ๊ลุงแนะนำไปหลายคนแล้ว บ่าเดี่ยวนี้ดีขึ้นมา เขาจ้างมาเล่าขวัญตุ๊เจ้ามาหื้อตุ๊ลุงฟัง เฮาบอกหื้อฟังแล้วก็ว่าเฮาเป๋นใจ๋หมู่เดียวกั๋นก้า มันบ่ใจ้นะ บ่ใจ้หมู่เดียวกั๋นนะ ขอหื้อเข้าใจ๋เต๊อะ เถิงจะเป๋นตุ๊เจ้าเหมือนกั๋นก็จ้างเต๊อะ บ่ใจ้หมู่เดียวกั๋น เป๋นใจ๋เอาไว้ก้าเอี้ย เฮาว่าป่อยมันอยู่หั้นเต๊อะ เฮาบ่นับถือก็บ่นับถือ เปิ้นว่ากิ๋นพริกนักจั้งเป๋นบ่าโฮก จั้งเป๋นโรคในกระเพาะลำไส้นัก เฮาก็เว้นเหีย อย่าไปกิ๋นมัน กิ๋นน้อยๆ อย่าไปกิ๋นเผ็ดนัก เกลือมันเก็ม ก็ป่อยมันเก็มมันเต๊อะ ป่อยมันเก็มมันเต๊อะ เฮาบ่ถ้ากิ๋น กิ๋นเกลือนัก ต๋าจั้งเป๋นเกล็ด เป๋นโรคกระเพาะลำไส้ ฮัลโหล โอ้ มาเจ๊าเฮ้ย อ้าว มาจากลำปางครับ อ๋อ ลำปางแหละ ครับผม เออ เอา ตี้ เดี๋ยวขอรีวิวหน่อย ตี้ตุ๊ลุง ครับ ผู้ไปตะวานั่น ผมก็ตกลงกับลูกแล้วครับ ตี้จบปริญญาโทนะ ลูกบ่าวก็เข้าใจ๋ แล้วเปิ้นก็ไปคัดให้ยัง เปิ้นก็จะจ้วยป้อแม่ไปสักปี๋นึ่งก็ ผมก็กลับมาบวช เออ อั้นบ่ เพราะว่าน้องเปิ้นก่ำลังเฮียนอยู่ เออ น้องเปิ้นเฮียนอยู่แม่โจ้ อ๋อ แม่โจ้เจียงใหม่นี่แหละ แต่ก่อนเปิ้นก็เฮียนอยู่เจียงใหม่เหมือนกั๋น เออ คนนี้นะ เดี๋ยวนี้เปิ้นอยู่กรุงเทพฯ เปิ้นเฮียนกรุงเทพฯ เออ เปิ้นจบแล้ว เออ อู้เปิ้นฟังว่าเป๋นจะนั้น ป้อก็บ่ขัด เออ ก็ว่าบ่เป๋นหยัง ถ้าป้อเรียบร้อยก่อนจะบวช บวชแล้วบ่จะสึกนะ เออ แต๊นะ เออ ได้ยินแต๊นะ เออ อันเนี้ยขอแนะนำเน่อ ครับ เอาไปสำนักตี้เปิ้นแต๊ๆ หน่อยเน่อ เอาไปบวชตี้สำนักแต๊ๆ หน่อยเน่อ ครับ ครับ มีวัด มันจะมีวัดจริยวัตรดีนะ หื้อข้อมูลตี้ถูกต้องเน่อ ครับผม ไป ตอนเฮียนเจียงใหม่ก็ไปอยู่วัด แต่ว่าผมก็จ๋ำบ่ได้นะ เออ เออ ไปจ๋ำศีลอยู่อะ เออ เออ วัด มันอย่างนุ่งขาวห่มขาวไปอยู่อะ เออ วัดตี้เปิ้นมีแม่ชีก็มีตุ๊เจ้ามีกรรมฐานนะ ครับ เอาไปหั้นถูกตาง ครับ ถ้าเอาไปวัดบ่แหลมแต้มแต๊นี่มันจะหื้อข้อมูลเปิ้นบ่ถูก ผมมาอยู่วัดบ้านผมแกยังมาอยู่เลย เออ อาจจะไปอยู่เจียงใหม่หรือตั๋วกรุงเทพฯ เออ ได้ไปอยู่กรุงเทพฯ ก็ไปวัดแต๊ๆ เปื้อ อยู่ตี้ตุ๊ลุงนี่ก้า ฮะ อยู่ตี้ตุ๊ลุงบ่ โอ้ ได้กับปริญญาโทเนี่ย เออ ทำปริญญา จบแล้ว ทำปริญญา แต่แกศึกษาธรรมะมาตลอดเลย ผมยังก้านเลย สอนผมตลอดนะ เออ ก้านเปิ้นแหละ ครับ เออ แล้วแกอยู่กรุงเทพฯ เปิ้นเดี๋ยวนี้ เออ อยู่บ้านจ้ะ หื้อเปิ้นบวชเต๊อะ ไปบวชตี้ไหนก็ได้ ตี้มันดีๆ หน่อย เดี๋ยวนี้จะขัดแล้วครับ แล้วแต่เต๊อะ จะได้หื้อ จะจ้วยป้อแม่สักปี๋ก่อน เออ หื้อน้องเบาบางไป เออ น้องก่ำลังเฮียนอยู่ หื้อเปิ้นได้ข้อมูลตี้ถูกต้อง ครับ แล้วเปิ้นจะได้เอาปฏิปทานั้นไปใจ๊ต่อ ครับ ถ้าไปได้ข้อมูลตี้บ่ถูกต้องนี่เปิ้นจะเบื่อจะหน่าย มีหลายคนแล้ว หนีแล้วมาบวชกับตุ๊ลุงนี่ ไปอยู่กับเปิ้น อุปัฏฐากเปิ้น เปิ้นบ่ดี แล้วก็จังตุ๊เจ้า ครับ แล้วบ่าเดี่ยวนี้มาอยู่กับตุ๊ลุง ซ้ำฮักตุ๊ลุงน่ะเหมาะ บ่จังตุ๊เจ้าละ ครับ เออ นมัสการครูครับ นมัสการครับ อนุโมทนาตวยเน่อ ผม เออ ครับ ธรรมกายเปิ้นจบ ธรรมกายเปิ้นจบปริญญาโทหมดอะ ฮัลโหล ไหว้สาครับ เออ เจริญพร อันตี้อ้ายเปิ้นจะเอาใผบวชนั่นน่ะ ผมขอแนะนำเน่อ อันวัดลำเปิงก็เปิ้นก็ปฏิบัติกั๋นดีอะ แล้วก็วัดพระอาจารย์เปียนอะ เออ ในวิเวกอะครับ เออ ตุ๊ลุงครับ เออ ตี้วัดป่าบ้านโป่งอะ เออ บ้านโป่ง อำเภอแม่แตงนั่นแหละ เออ ก็ เออ ปฏิบัติกั๋นดีอะครับ เออ ก็ถ้าเปิ้นตั้งใจ๋จะไปปุ้นก็ได้เน่อ เออ วัดลำเปิงก็ได้ วัดพระอาจารย์เปียนก็ได้ครับ เออ ครับ ไหว้ จริญพร ครับ ติดตุ๊ลุงก็ได้ ก็เป๋นอันนี้นะครับ สุดยอดละ ครับ ผมไหว้สานะครับ วัดตุ๊ลุงมันศรัทธาบ่นัก วัดน้อย กั๋วเปิ้นจะมากั้นมาอยากบ่ดาย เรื่องอย่างอื่นก็บ่เป๋นหยัง แต่วัดป่าตี้อาจ๋ารย์เปลี่ยนนั้น รับรองว่าแน่นอนนะ ใผไปบวชแล้วก็ต้องได้ปฏิปทา วัดลำเปิงก็แน่นอนเหมือนกั๋น ธรรมยุตมหานิกายบ่สำคัญแล้ว เรือล่มในหนองทองไปไหนละ บ่สำคัญ จะเลือก ขอหื้อเปิ้นเลือกเอา วัดใดวัดนึ่งก็ได้ วัดใดวัดนึ่งก็ได้ ไปผ่อเหียก่อน ผ่อตี้ผ่อตาง เพราะว่ามีหลายคนไปปะใส่สถานตี้บ่ดี อู้กั๋นซื่อๆ อะเนาะ สถานตี้บ่ดี เปิ้นตุ๊เจ้าลงเจ้าเข้าผีก็มีนะ เอา ร.5 ร.8 หยังมาลงก็มี ถ้าไปเจออย่างอั้นแล้วมันจะยุ่ง มันบ่ใจ้สายพุทธศาสนา เป๋นสายศาสนาพราหมณ์ ไอ้เต๊อะ อู้กั๋นซื่อๆ อะนะ กิ๋นข้าวไหตัน ทำวัตรเจ๊าก็บ่ทำ ทำวัตรเย็นก็บ่ทำ บ่สูตรโง่โกฮ้องอย่างสักอย่างเอี้ย ถ้าเอาไปบวชตี้อย่างอั้นมันจะยุ่ง ถ้าเอาไปตี้คอกดีๆ ค่ายดีๆ หน้อย อย่างนักมวยนะ มีโปรโมเตอร์ดีหน้อย ผู้ตี้จะบวชก็จะยังแควนหน้อย แล้วก็ขอฝากตวยแถม ว่าใผมีลูกมีเต้าใค่บวช ก็ขอหื้อเอาไปบวชตี้สถานตี้เปิ้นมีวัตรปฏิบัติดี มันบ่ใจ้เหมือนกั๋นเสี้ยง บวชวัดใดก็ได้ มันบ่ใจ้อย่างอั้น ตี้บ้านตุ๊ลุงนี่ก็มี อยู่แมะวัดเนี่ย บ่บวชวัดตุ๊ลุง ไปบวชวัดตี้อื่น ตี้เปิ้นมีปฏิปทาดี เยี่ยมยอด ลูกของเปิ้นตึงคน เปิ้นจะได้มีกำฮู้กำหลวก ความกำฉลาด บ่สึกเตื้อก็ยังดีอยู่ สึกไปแล้วก็ยังเป๋นคู่เป๋นคนดีอยู่ ตุ๊ลุงตึงบ่ว่าหยังหื้อใผ อยู่แมะวัดนี่จะไปตานตี้อื่น เฮาก็ยกมืออนุโมทนาตานตวย เพราะว่าข้าวพันธุ์ดี ไปปลูกนาดี ก็จะได้เม็ดได้ผลตี้ดี ฮัลโหล ฮัลโหล เอ้า เจริญพร นมัสก๋านตุ๊ลุง ตี้แม่แต๋ง บ้านโป่งแม่แต๋ง ตี้เบิร์ดธงชัยมาบวชน่ะก่ะ น่ะก่ะ เบิร์ดธงชัยมาบวชเนาะ อาจ๋ารย์เปี้ยนน่ะ หลานยังไปอันเข้าสมาธิหั้นเหรอ อั้นก่ะ เงียบดีตุ๊ลุง โอ้ เงียบดีเนาะ เจ้า มาเจ้าแลอ่ะ เจ้าแลน่ะก่ะ เจ้าแล โอ้ หลายคนไปบวช ตุ๊ลุง เจ้า บุญเปิ้นเถิงเนาะ บุญเปิ้นเถิง บุญเปิ้นนัก ตึงวันนี้เปิ้นสอนป้อเปิ้นว่า อ๋อ เรื่องธรรมะธรรมโมนี่ป้อเปิ้นสู้บ่ได้หรอก อ๋อ ลำปางปู้นนะ อ๋อ จะก้าแน่เนาะ จะเป๋นมหา เป๋นอันด็อกเตอร์ โอ้ อ๋อ ปริญญาโทแล้ว ปริญญาโทแล้ว โอ้ บวชแล้วเปิ้นบ่สิกแล้วว่ะ อ๋อ โอ้ ได้คนดีเข้าบ้านเข้าเมือง พ่อเปิ้นก็มีบุญเนาะ ตุ๊ โอ้ มีบุญก่ะ อ๋อ ตุ๊ลุงว่าเงินทองเนี่ยหาเมื่อใดก็ได้ เจ้า แต่ว่าลูกจะบวชจะเป๊กเนี่ยมันเซาะหายาก เจ้า ส่วนมากนี่ไปได้คนบ่ดีเน่อ อู้ซื่อๆ น่ะ เจ้า เจ้าบุญบ่เถิง บวช 15 วันได้ เถิงก่ะ ได้บวช 15 วันบุญเถิงแล้ว จะไปถ่อมตั๋วเก่า มาเที่ยววัดเนี่ย 3-4 วัน โอ้ ดีแล้ว บุญเถิงแล้ว เจ้า บางคนยัง พระเจ้าเบนหน้าไปตางใดยังบ่หันกำเตื้อ เกิดมาเป๋นคนตึงเตื้อ เจ้า นี่บ่ใจ้ทวง วันนั้นบ่จบสักกำ ก่ำลังอธิบายดีๆ เปิ้นโทรเข้ามาเหีย อะหยัง ตางดีไปนรก ตางโลกไปสวรรค์อะ ก็จัง ยังอู้หื้อฟังน่ะก่ะ เจ้า ขนควายกับเผาควายน่ะ ทำน้อยๆ เจ้า ขนงัวเนาะ แม่นเนาะ เจ้า เผาควายมันมีน้อย เจ้า เผาขนควายมันมีนัก เจ้า จังอั้นน่ะ เปรียบเทียบละ เจ้า นรกสวรรค์ก็อย่างอั้นน่ะ เจ้า เจ้าเนาะ ตุ๊ลุง เจ้า บุญฮักษาเน่อ เจ้า บุญ เจริญพร เจริญพร ตึงสนับสนุนแต๊ ขอย้ำแถมกำเน่อ เอ้า เอ้า ฮัลโหล เอาไหว้สาเจ้า ตุ๊ลุงเจ้า เสียงก็เหมือนกั๋นก่อ ใผ ปี้อำพรกับ เออ น้อง ปี้อำพรกับน้อง เออ ครับ วันนั้นตุ๊ลุงตั๊กผิดอะ เออ โอ้ วันนั้น วันนี้ อยากฮู้ว่าคนฟังตุ๊ลุงยังมีความจ๋ำดีอยู่ก่อ แล้วความ ตุ๊ลุงอู้เถิงภิกษุณี ว่ามีศีลเต้าใด จะถามคนฟังว่าภิกษุณีเนี่ยเปิ้นถือศีลเต้าใด เออ อันกา เจ้า เจ้า ถามอย่างอี้ถูกต้องเนาะ เจ้า แต่ถ้าฟังเน่อ เจ้า เอา น้องพิสมัยเปิ้นถามว่าภิกษุณีมีศีลเต้าใด ใผตอบได้ตอบหื้อเปิ้นกำเน่อ เปิ้นฮู้แล้ว สามเณรมีศีลเต้าใด ภิกษุณีมีศีลเต้าใด ฮัลโหล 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 เออ นมัสการเจ้า เจริญพร ภิกษุณีก่อเจ้า ภิกษุณี 311 เจ้า 311 ข้อ เจ้า ถูกต้องแล้วครับ เจ้า แม่ขันแก้วนะเจ้า แม่ขันแก้ว เจ้า ดอยสะเก็ดเนาะ เจ้า ไหว้สาเจ้า สันปูเลยนะเนาะ เจ้า ตุ้มเกิ่ง ปาดเกิ่งนะเนาะ เฮยแม่เฮย ภาษีปูเลย ตุ้มเกิ่ง ปาดเกิ่ง โอ้ เก่งเน่อ อุบาสกอุบาสิกาเฮาบ่าเดี่ยวนะ ขอปากั๋นสนใจ๋นักๆ เต๊อะ ถ้าศาสนาบ่แน่บ่อยู่เถิง 2,500 กว่าปี๋นะ ฮัลโหล สวัสดีครับ เอ้า เจริญพร อยากจะถามปัญหาครับ เออ ถามว่าเจื้อใด ใครเป็นคนถวายผ้าอาบน้ำฝนเป็นคนแรกครับ โอ้ อันนี้ตุ๊ลุงยอมเน่อ ยอมฮับ ว่าบ่ได้ จ๋ำบ่ได้เอ้ย ถามคนอื่นเนาะ ครับผม เออ เล่นตอบอย่างอี้เฮ้ย มันมา ไอ้นี่อะ นางวิสาขา เออ จ๋ำได้ละ ถูกต้องครับ เออ นาง ถูกต้องแล้วครับเนาะ ครับผม โอ้ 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 จ๋ำได้ละ มันหลายสับสนนะเว้ย นางวิสาขา บริวารของนางวิสาขาไปหันตุ๊เจ้าแก้ผ้าอาบน้ำ มันอุจจาดบาดต๋าอย่างฮู้นะ แล้วก็เปิ้นก็เลยไปบอกนางวิสาขา วิสาขาก็ขอหื้ออนุญาตพระพุทธเจ้าว่าหื้อมีผ้าแถมผืนเต๊อะ หื้อตุ๊เจ้าได้นุ่งผ้าอาบน้ำฝน เออ เรื่องมันเป๋นอย่างอี้ ก็เลยเกิดตั้งแต่หั้นมาจ๋นกระทั่งปัจจุบัน ชโย ชนะแล้ว ตุ๊ลุงจ๋ำได้ เพราะว่าสมองอันเดียว อันใดก็ดีจ๋ำ ขอย้ำแม่ออก โยมตี้อยู่ตังศรีดอนชัยเน่อ หื้อโทรไปหาครูบาขาว 010260422 ครูบาขาววัดขอนตาล ฮัลโหล ครับ ไหว้สาตุ๊ลุงครับ เออ เจริญพร ครับ อันตุ๊ลุงครับ เออ เอ๊ะ ใค่ถามตุ๊ลุงอย่างว่า กำแต่ก่อนกำบ่าเก่าเนี่ยเนาะ เปิ้นว่าจาใด ก่อนนี่สายธรรมใบลานนี่นะครับ เออ เปิ้นฮ้องว่าสายสยองนี่ มันเถิงใดเปิ้นเถิงฮ้องว่าสายสยอง โอ้ เออ สายตี้เอาซุกสะดือธรรมอะนะ ครับผม เออ มันเป๋นกำบ่าเก่าเฮ้ย ถ้าอย่าเป๋นกำของเงี้ยวนะ อ๋อ ครับ เออ ก็ อ๋อ กำว่าสายสยองนี่นะ เออ เออ น่ะ สายตี้เอาซุกฮูดือธรรมนั่นนะ ครับ เออ เป๋นกำมาจากไทยใหญ่ อ๋อ จะสยอง สยองนั่นนะ ผมเกยเป๋นเณรเนาะ เปิ้นว่า เออ สายสยอง จัก เออ สายสยองนี่นะ เออ สายสยอง ผมว่า เอ๊ะ สายสยองมันหมายถึงหยัง โอ้ แต่ก่อนเปิ้นเนี่ยแต๊เน่อ ครับ ตัด เอาผงมาปั้นใส่เนาะ ตัดเอาเส้นผมอะ เออ มาฟั่นใส่เนาะ ฟั่นใส่กับฝ้ายนะ ครับ เอามาเป๋นสายสยอง อันนี้อะตุ๊ลุง มันเป๋นกำบ่าเก่า กั๋วมันจะหายไปเนาะ เออ กำมันเก่ามันจะหายไปแต๊ กำสายสยอง เออ สายสยอง เออ มันเป๋นกำสูงเนาะ ครับผม อยู่ในธรรมเนาะ อยู่ในกัมภีร์ธรรมเนาะ ครับผม เออ โอ้ ยินดีเน่อ ถามมานะ ครับ ตุ๊ลุงก็บ่ลืมละกว่า เออ กำบ่าเก่าหลายๆ ตี้ตุ๊ลุงจั้งฮู้ ผมก็ได้ยินตุ๊ลุงว่าบ่ขาด เออ อันใค่ตุ๊ลุงเอามาฟื้นพ่องนะ เออ เอ้า คนเฮาจะลืมไปแล้ว เออ วันนั้นมีแม่ออกมาถามว่า ข้าเจ้ามึงแม่อีโล เออ เออ แล้วผมก็ยังได้ยินตุ๊ลุงว่าอีโล เออ เออ เฮาก็งงจั้นเมินนะ อ๋อ มึงนี่แปลว่าพ่อกอยเนาะ อ๋อ ครับ ครับ เออ สูตึงบอก มึงบ่ผ่อกู เนี่ย แม่มันจั่งว่านะ มึงเนี่ยเอาคืนมาเน่อ กำนี้นะ ครับ จ้วยกั๋นอู้นักๆ ก็ บ่เก่าวันละกำนี่นะตุ๊ลุงเนาะ เออ กำบ่เก่าวันละก ำ ครับ ครับ เอาอาจ๋ารย์บุญคิดเปิ้นแต่งไว้เน่อ อ๋อ บุญคิด วิทยาศาสตร์กะ เออ เออ ครับ ไปถามมาเปิ้นเต๊อะ เขากำมี หนังสือขายกะตุ๊ลุงหา ฮะ หนังสือกำบ่เก่ามีอยู่กะ มี มีตี้อาจ๋ารย์บุญคิดนั่นน่ะ อ๋อ ผมว่านี่นะ ตุ๊ลุงของอู้นัก ตุ๊ลุงน่าจะอันทำหนังสือสักเล่มเนาะ ตุ๊ลุงบ่าเนี้ย โอ้ อันเขียนก็บ่ถูก เพราะว่าอู้ซื่อๆ น่ะ จบประถมสี่เหียแต๊ ตุ๊ลุง ได้ปริญญามาเมื่อลูน อ๋อ เออ ปริญญา เออ เขียนก็บ่ถูก หัวมันผิด ครับ จะได้ ผิด ผมฟังตุ๊ลุง ตุ๊ลุงเน่อ เจ้า ครับ ครับ ไหว้สาครับผม โอ้ เจริญพร เจริญพรกับป้อออกเป๋นอย่างมาก วันนั้นตกใจ๋เลยอะ ไอ้เจ้าเป๋นคนมึงแม่ อี้วะ เฮ้อ ฮัลโหล ไหว้สาเจ้า เจริญพร เออ สายสยองนั่นน่ะ เออ อันนี้มันเป๋นของตี้เฮาบ่ใจ้ว่าจะเอามาอู้กั๋นเล่นได้เนาะ อ๋อ แม่นเนาะ สายสยอง ครับ ก็ตี้เปิ้นนั้น พระบางต๋นบางองค์เปิ้นก็ว่า ถ้าใผได้ศีลได้ธรรมได้บุญไปแก้ผ้าในวัดนี่นะ เออ อันนะ มันก็เป๋นว่าเป๋นไปเตะผ้ากัมภีร์ธรรม เออ แล้วสายสยองเนี่ย โอ้ สายสยองเนี่ยเป๋นสายตี้เป๋นมงคลอย่างตุ๊ลุงว่า เออ เสียงกลอง เสียงกลอง เสียงมองต๋ามเข้า เออ เสียงตุ๊เจ้าเตสน์ธรรม อันนี้เปิ้นมีสายสยองอยู่หั้น เออ สายสยองนี่เปิ้น ถ้าว่าคนใดได้ตานธรรมมีสายสยอง แล้วเปิ้นว่าสยองขึ้นอยู่บนอากาศ เออ เนี่ย สยองขึ้นบนอากาศนะ ครับ มันสูงเนาะ ของสูง สูง ของสูงอย่างตุ๊ลุงว่านั่นนะ เออ อันนี้เปิ้นยังมีอยู่ ก็ตุ๊ลุงว่ามาสองครั้งแล้วนะ เรื่องหมู่เนี่ย เออ จ๋ำบ่ใค่ได้อะเนาะ จ๋ำบ่ใค่ได้ เออ เออ ก็อธิบายเปิ้นไปในสองครั้งแล้วนะ เออ ว่าสายสยองธรรมเนี่ย เออ เออ ปริศนาเหรอ เออ แล้วนะ แม่น เปิ้นจะย้ายใด ผมก็บอกว่า เออ สายสยองนี่มันกำว่าสยองมันอยู่ในธรรม เออ ว่าสยองขึ้นบนอากาศ เออ ได้โดยกำน้ำคำสั่งสอนของพระสัมมาสัมพุทธเจ้าอะ สยองนี่ชานน่ะเนาะ ชาน เหาะขึ้น เหาะ นั่นๆๆๆ แม่น เหาะ ชานนั่นน่ะ เหาะเนาะ บินชานขึ้นได้ละ เออ ครับ เหาะขึ้น โอ้ ตะกี้นั่นเปิ้นถามมาจากไหนฮะ เออ บอกได้ บอกบ่ได้ถามเปิ้นเฮ้ย อ๋อ เนาะ เออ หน้าตี้เปิ้นจะอันบอกว่า เออ ตี้จริงนะ ถามมันพระสงฆ์องค์เจ้านี่จะน่าจะไหว้สา แล้วก็จะบอกว่า ข้าเจ้า หรือว่าตั๋วผม ตั๋วข้าเจ้า อยู่ตี้หั้นตี้นี่ จื้อนั้นจื้อนี้เนาะ เออ เออ ก็เนี่ยเขาจะขอ เขาบอกก็อย่างนี้กำ เพราะว่า เออ เออ มันมีหลายเรื่องหลายราวตี้ เออ มันเอามาออกอากาศเนี่ย เออ พุทธศาสนามันเป๋นสิ่งตี้ละเอียดอ่อนอะ เออ เออ ตั้งแต่ว่า โอ้ บ่ใค่อันมีสัมมาคารวะแบบใดก็มี เออ เนาะ แต่ว่าเฮาก็บ่ได้ถือเขาหรอก เออ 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 เพราะเปิ้นเป๋นแม่ออกป้อออก เออ เออ แต่ตี้ดีนั่น หมู่พระสงฆ์องค์เจ้าเฮาเนี่ยจะได้จ้วยกั๋นบอกเนาะ เออ เออ คือมีสัมมาคารวะอย่างน้อยนึ่ง เออ เนาะ ก็บอกจื้อบอกเสียง เวลาบางทีเฮาจะว่าอะหยังออกไปมันผิดพลาด เออ เออ มันก็ตั๋วเก่าจะได้รับไว้ตวย เวลาเปิ้นท้องเปิ้นถามกั๋นเนี่ย เออ เนาะ โอ้ ถามอย่างเอี้ยดีแต๊ๆ เออ ดีก่ะ ดี ดี โอ้ ดี ตกลงตอบ เออ ตรงประเด็นแต๊ๆ เลย เป๋นของสูงนะ แต่ว่า สยองขึ้นบนอากาศ สยอง บินอันใดอะ เหาะขึ้นเนาะ ชานขึ้นไป เจ้า บางคนตัดเอาเส้นผมตั๋วเก่าอะ เออ นั่นน่ะ เออ มีเส้นผม อันนี้ยังมีอยู่ ตุ๊ลุง มันมีอยู่นะ ทำใบลานเอาของ เออ ของเก่าเปิ้นน่ะ มันยังมีเส้นผม โอ้ คนนั้นจะอายุมันยืนยาว เปิ้นจะไปเกิดตี้ โอ้ สวรรค์ชั้นฟ้าเปิ้นน่ะ เออ เปิ้นยังมีอยู่ ตั้งแต่ เออ เฮาไม่พอเนี่ย เออ เออ แต่ทำ เออ เออ อย่างมาสายสยองเป๋นเส้นผม เออ สายสยอง มันยังบ่ฮู้เรื่องจะดึงของเปิ้นออกนะ ตุ๊เจ้า เออ เข้าด่างว่ะ เออ มันออกเปิ้นหยังนี่นะ อันนั้น เออ เปิ้นเอามาแป๋งสายสยองธรรมนั่นเนี่ย เออ เออ กะนั้นน่ะ ฮู้ตั้งแต่เป๋นเณรน้อยแล้ว เออ เออ ตอนนั้นก็ เออ โอ้ ดีแต๊ๆ นะ เออ แต่ว่านี่เรื่องประตู๋ เออ ประตู๋นี่ถ้ามันสองประตู๋นี่ก็บ่ใค่ดี เออ สี่ประตู๋ก็บ่ดี เออ เนาะ เก้าก็เท่าบ่ดีเนาะ เออ เออ มันแก๋งเป๋นงูจวางเป๋นอะหยังไปหมดอะ เออ อ้าว ตุ๊ลุงตอบแต่ว่านี่ เออ ถ้าคนใดยังมาฝืนทำอยู่เนี่ย มันก็บ่ใจ้ละ เออ อันนี้มันเป๋นของบ่าเก่าของโบราณกว่านี่ มัน ถ้าถามมาได้ก็ดีอะ คนอื่นจะได้ฮู้ตวย เออ คนใดฮู้ คนใดหยัง คนใดข้องใจ๋ถามมาแล้ว คนอื่นจะได้ฮู้ตวย แต่ว่าก็ขอโต้ษเต๊อะ ขอสุมาแตนตุ๊ลุง บางทีเนาะ คนถามนักล้ำตุ๊ลุงก็งงไป อย่างตะกี้นั่นน่ะ ผ้าอาบน้ำฝนนะ ใครบ้านนะ จ๋ำบ่ได้ โอ้ จ๋ำบ่ได้ละ เปิ้นนางวิสาขา ตรงทันทีเลย อันนี้ก็บุญกุศลนะ พอตุ๊ลุงเนี่ย ต๋อนแรกนึกบ่ได้อะ โอ้ อู้ไปนึกได้ทันที ทันทีเลย โอ้ อันนี้นะ เฮา ดีแต๊ๆ โอ้ คนป่วย คนป่วยมันตึงเอาพ่อง อ้าว คนเป๋นพยาธิตึงเอาพ่องเน่อ บ่ถามปุ๊บ ก็ได้ปั๊บนี่บ่ใค่ได้ ปั๊บบ่ใค่ได้ละ จะปั๊บสักกำเดียวก็ได้ละ นี่นะ ได้ละ ขนาดนั้นหลายๆ ครั้งแล้วตุ๊ลุงว่า เอ๊ะ อันนี้ตอบบ่ได้คือคนอื่นน้อยอะ สักกำเดียวนึ่ง ตั๋วเก่าตอบได้ละ ตอบได้ละ มันก็เป๋นอย่างนั้นน่ะ ตุ๊ลุงก็มีภูมิปัญญาอยู่ แต่ว่าเปิ้นคนถามนักล้ำไป เพราะว่าตั้งแต่ตอบยังบ่ทันจบเลย เอาถามละ ถามละเนี่ย ก็นี่ก็อนุโมทนาด้วยเขาเนาะ เจริญพรเน่อ ป้อหนานเน่อ ครับ ไหว้สาธุ ครับ บุญฮักษา ไหว้สาเจ้า บุญฮักษา ป้อหนานมาเติมมาแทงแถมดีแล้ว ฮัลโหล เจ้า เจริญพร คำอีสานเปิ้นก็เหมือนกั๋นนะเจ้า หยองนะเจ้า ฮะ ไอ้คำว่าหยองนี่เหมือนกั๋นนะเจ้า เป๋นคำอีสานด้วยเหรอ เจ้า เออ เหรอ หยองนี่ก็หมาย ถ้าเฮาได้รับคำชม เฮาก็ ฮะ เฮาก็เลยตั๋วลอย น่าจะอี้เหมือนกั๋นนะเจ้า เป๋นคำเดียวกั๋น ใช้เหมือนกั๋นนะเจ้า สายตี้มัดธรรมนะ เจ้า มัดคัมภีร์ธรรมนะ เจ้า เป๋นสายสยองเหมือนกั๋น เจ้า หั้น บ่ใจ้กะตางเจียงใหม่เนาะ บ่ใจ้กะตางเหนือเนาะ กะตางเจียงใหม่เนี่ย อ๋อ ทางเหนือนี่เปิ้นคำพูดเหมือนกั๋นนักเจ้า ก็เว้าคือกั๋นนะเด้ เจ้า ยินดีกับคุณนายเน่อ เจ้า คุณนายสายสนิท เชื้อชัย เปิ้นก็ฮู้เหมือนกั๋น เพราะว่าอีสานก็เว้าคือกั๋นนั่นเด้ อีสยอง เอาเป๋นอันดีอันงามเน่อ อะโหล นมัสการตุ๊ลุง อ๋อ แม่วาง ตุ๊ลุง แม่วางเนาะ ตุ๊ลุงเล่าอันนั้น เข้าใจ๋ดีแต๊ๆ เน่อ เรื่องหยัง ตี้ว่า อันนั้นก็ แต่จังสารสมุทรจดครูธรณีตีอดนั่นน่ะ มันเป๋นกำเก่า เป๋นกำมันตี้เป๋นกำตี้มัน ถ้ามันบ่ดีมันคืดนั่นน่ะ มันยังมีอยู่ ผมก็ใค่ถามตุ๊ลุงว่า กำเดียวก่อนเน่อ จะจดไว้เอา ครับ ครับ กำเดียวก่อนเน่อ หาปากกาก่อน เอา ครับ สัพพะ สัพพะทุกำถังมาลอม สัพพะ ทุกำถังมาลอม สัพพะทุกำ ถังมาลอม สั่ง สัพพะทุกำถังมาลอม ทุกำสั่งมาลอม สัพพะมงคล นั่นคืออะหยัง ตึงสองอย่างเนี่ย อัน มันจะมีในหนังสือตี้ผมส่งมาหื้อตุ๊ลุงอะนะ อันไหนมีนั่นกา ครับ หนังสือสมุด หนังสือตี้ปกสีเหลืองนะ สีเหลืองนะ ครับ มีหั้นนะกา ครับ มันจะมีหน้า 15 เนอะ หน้า 15 มันจะมีหน้า 15 มันจะมีหั้นหมดอะ มีหั้นนะเนาะ ครับ เก็บไว้ละ มันเป๋นของมหาลักขีกล่าวไว้ในคัมภีร์ โลกบุตร แต่จังลานสาร สารสมุทร สมุทรธรณีตีอดจดครู กระดก มุทุวิลาลายประเทศา แถมเล่าสัพพะของเก่ามาลอม ปริวัฏฐาถอนแลกลาม นั่นหมดอะ ครับ แล้วตุ๊ลุงบอกกั๋นเนาะ ครับ เจริญพร ปอออก แม่แจ่มปู๊น บ่ใจ้แม่วาง เอาหนังสือตุ๊ลุงก็ได้ฮับละ ยินดีตวยเน่อ ฮัลโหล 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 เจ้า ฮัลโหลเจ้า ได้ยินแล้ว อ๋อ จะถามตุ๊ลุงว่าเจ้า ถามว่าเจื้อใด ว่าเจ้าใค่ถมตี้อัน น้ำบ่อตี้เฮาอัน อะหยังก็ ตี้เฮาดูดมันแล้วมันข้างๆ มันสุดอะเจ้า ถ้าเจ้าดินเขาถมตังฮิมมันได้ก่อเจ้า ถมฮิมน้ำบ่ออะ เจ้า ข้างๆ มันน่ะเป๋นบ่อ เป๋นต่อเจ้า ใจ๊มันอยู่กา เจ้า บ่ได้ใจ๊เจ้า บ่าเดี่ยวนี้บ่ใจ๊ละ เจ้า บ่ใจ๊ ฮะ บ่ได้ใจ๊เจ้า มันเป๋นบ่อเก่าอะเจ้า บ่ดูดละ ฮะ จะถมน้ำบ่อก็ถมข้างมัน จะถมข้างๆ มัน อ๋อ เจ้า อันตี้มันหยุด ข้างนอกนะ อันตี้มันหยุดอะ เจ้า โอ้ ได้กา ได้เนาะ เอาได้ก่ะ เจ้า เจ้า ซ่อมแซมมันลูก เจ้า ซ่อมแซมมันเนาะ เจ้า เจ้า ได้ ได้ ได้เน่อ เจ้า เออ อ่ะ ไปนะเจ้า เจ้า เราเจริญพร อย่างป้อหนานจูว่า เป๋นดีใค่หื้อบอกว่า เอาอยู่บ้านหั้นบ้านนี้ อย่า เฮาจะได้ฮู้กั๋นว่าอยู่บ้านไหนบ้านไหนพ่อง อันตุ๊ลุงใค่ถามเต๊อะ มันโดนหลายกำละ อันอยู่บ้านไหนหา บ่บอกอะ อย่า แล้วก็เลยใค่ขยาดไปเหียละ มันมีบ่กี่คนนะ ว่าบ้านไหนก็บ่บอกอะ อย่า จื้อว่าใหญ่ก็บ่บอกอะ ก็ตุ๊ลุงเลยใค่ขยาดไปเหีย เปิ้นกั๋วเฮาฮู้จื้อของเปิ้น กั๋วเฮาฮู้ว่าบ้านของเปิ้นอยู่ไหน แล้วก็มันเป๋นก๋านเสียมารยาท ตี้ป้อหนานจูบอกว่า ยังบ่ถามว่าเปิ้นบ้านอยู่บ้านไหนบ้านไหน ใค่ถามเต๊อะนะ มันมีหลายคนเกยปฏิเสธตุ๊ลุงอะ ตุ๊ลุงก็เลยใค่ขยาดไปละ ก็เลยบ่ถามละ อยู่บ้านไหนบ้านไหน ถ้าใค่หื้อดีนี่ บอกหื้อตุ๊ลุงมา ว่าอยู่บ้านหั้นบ้านหั้นบ้านหั้น มันจะดีแถมหน้อย ฮัลโหล นมัสการครับผม เออ ลุง วันนี้จะถามปัญหา ปัญหาคนอื่นเนอะ มันจะถามตุ๊ลุงนะ เออ ว่าใผเป๋นผู้ทำน้ำมนต์ ฮะ ใผเป๋นผู้ทำน้ำมนต์ โอ้ มนต์ตี้เอาพรมกันนั่นเหรอ อ่ะ คาถาอาคมหมู่เนี่ย น้ำมนต์ น้ำมนต์ ทำก๋านมงคลหรือว่าอย่างประมงคลตี้จะพรมน้ำมนต์เนี่ยครับ เออ น้ำมนต์ให้ศรัทธาอย่างตุ๊ลุงพรมน้ำมนต์เนี่ย เออ อ๋อ พรมน้ำมนต์หื้อศรัทธาอ่ะ ครับผม ใผเป๋นคนทำอี้ ใผเป๋นคนทำน้ำมนต์ขึ้นมาก่อน โอ้ อันนี้ในเก๊าเหง้ามันเป๋นของพราหมณ์เนอะ เป๋นของพราหมณ์ พระพุทธเจ้า พระพุทธเจ้าก็ประยุกต์ ประยุกต์หื้อ เพราะว่าคนมันชอบ เก๊าแต๊ๆ เป๋นของพราหมณ์ มาเมื่อลูนมาก็ เฮาก็อนุโลม เพราะว่ามันบ่เสีย บ่เสียหายหยังอี้เต๊อะ ครับ เข้าใจ๋ก่อ ครับผม เออ เข้าใจ๋แล้วเนาะ มันบ่เสียหายหยัง ก็เลยทำหื้อศรัทธาใจ๋ดี ได้ฮับน้ำมนต์แล้ว บางอย่างพระพุทธเจ้าก็อนุโลมของพราหมณ์ก็มีเนอะ ป้อออก ครับผม เออ เออ บางอย่างนะ เพราะว่าศาสนาพราหมณ์นี่เกิดก่อนพุทธศาสนา บางอย่างพระพุทธเจ้าก็อนุโลมศาสนาพราหมณ์ อู้กั๋นง่ายๆ ว่าอย่างตานขันข้าวเนี่ย ครับ ศาสนาพราหมณ์เปิ้นขุดหลุม แล้วก็เอาข้าวเอาป๋าอะหยังจ้งเข้าใส่หลุมแล้วถม อันนี้เป๋นก๋านตาน พระพุทธเจ้าหันว่า เอา อันนั้นมันเสียประโยชน์ มันบ่ได้กิ๋นได้ว่าหยัง อนุโลมหื้อตุ๊เจ้าเนี่ยฮับตาน อุทิศส่วนบุญไปหาคนต๋าย อันนี้ก็อนุโลมต๋ามพราหมณ์ บางสิ่งบางอย่างมันเสียของเนาะ ครับผม ในศาสนาพุทธ ในศาสนาพราหมณ์ก่อนพุทธเจ้าประสูติเนี่ย โอ้ เรื่องมันนัก ใค่ตานจาติหน้าใค่มีลูกดีลูกงาม ตัดคอลูก เอาลงหลุมไฟเผา ใค่ตานเมียก็ตัดลงหลุม หมู่เนี้ยมันเป๋นก๋านทำตี้มันบ่ถูกต้อง พระพุทธเจ้าก็เลยสงเคราะห์หื้อตุ๊เจ้าได้อนุโลมไปต๋ามนั้น ก๋านพรมน้ำมนต์ก็อย่างเดียวกั๋นเนี่ยเนาะ ครับผม เออ เออ อนุโลม ทีนั้นพระพุทธเจ้าได้ไปโปรดตี้เมืองหยัง เมืองสาลีเนาะครับ เออ เวสาลี เวสาลี เออ ภัยพิบัติ เออ ภัยพิบัติเกิดขึ้น พระพุทธองค์ก็ได้ไปโปรด เออ ไพรสัตว์ตังหลาย เออ แล้วก็ เจริญพุทธมนต์นะกะ เจริญ แล้วก็มีพระเถระต๋นนึ่งตี้มาทำน้ำมนต์ เออ ตี้อันพระพุทธองค์บ่ได้ฮู้ เออ ว่ามันทำน้ำมนต์ เออ แล้วเอาน้ำมนต์ไปหื้อพระพุทธเจ้า เออ พรมน้ำมนต์ เออ พระพุทธมนต์นั่นกะ ราชะโตวา โจระโตวา มนุสสะโตวา นั่นเนาะ ครับผม เอาคาถาเนี่ยพรมไป เออ โอ้ ดีเนอะ ยินดีเนอะ ถามอย่างอี้มานะ ครับผม อนุโลม อนุโลมต๋ามนั้น เมืองเวสาลีเกิดโรคภัยไข้เจ็บขึ้น ฮัลโหล ฮัลโหล เจ้า ไหว้สาเจ้า เออ เออ เปิ้นถามมานะ มันเป๋นสมัยแต่ก่อนมันมีพระฤๅษีอะเนาะ เออ พระฤๅษี พระฤๅษีตี้ทำน้ำพุทธมนต์น่ะ เออ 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 แล้วก็ต่อมา ต่อมาก็มาเถิงอัน แต๊นี่ก็ เออ นั่นแหละกะ เออ พระตี้อันแฝงน้ำมนต์ขึ้นมานน่ะ เออ องคุลิมานน่ะ องคุลิมาน แล้วก็บ่าเดี่ยวนี้เฮาเอาอนุโลมอย่างตุ๊ลุงว่า เพราะว่าไปบำรุงขวัญประชาชน หื้อเปิ้นมีก๋ำลังใจ๋อยู่เย็นเป๋นสุข มัน อันนี้พระพุทธเจ้าก็เลยว่า หันว่ามันดีละ เอามาเปาะตรงนี้ฮะ มาเปาะแล้วก็มันก็ทำแล้วคนมันมีก๋ำลังใจ๋ คนดีอ่ะ ดีใจ๋ ดีใจ๋มันก็เกิดความสุขขึ้น มันก็เป๋นอย่างอั้น อันนั้นก็เฮาก็อนุโลมมา จั้งมัดตี๋นมัดมือสึกโหราชะต๋าแม่นตึงนั้นหรอก บ่ใจ้ว่าอันตางพระพุทธศาสนาเฮาตั้งขึ้นมา พุทธศาสนานี่มีหยัง อิติปิโส สุขโต สุปฏิปันโน จบละ อันนี้เปิ้นเอาเป๋นบำรุงขวัญหื้อศรัทธาประชาชนเนี่ยได้อยู่เย็นเป๋นสุข ก็ทำกั๋นมา ก็ตึงได้ดีขึ้นมาเนี่ย ก็เฮาก็อนุโลมกั๋น โอ้ ตี้อ้ายเปิ้นถามมา เปิ้นก็ข้องใจ๋เมินนะท่าเนาะ ดีละ ดีละ มาถาม มาหยังมานี่มากั๋น แล้วก็เนาะ ครับ ตอนนี้ก็จ้วยเสริมตุ๊ลุงกับอันแถมอย่างนึ่ง พระสงฆ์องค์เจ้าตี้ไปลงทรงเจ้านั่นน่ะ มันหยังมาบ่เหมาะไปเนาะ ตุ๊เจ้าไปทรงเจ้าอะ เขาบอกว่า เปิ้นอะ มันเขาก็บ่ว่านะ แต่ว่ามันดูแล้วก็ คนวิพากษ์วิจารณ์มันนักตุ๊ลุง เดี๋ยวนี้ ก็ว่าบักถ้าไปคุยเปิ้นอะ มันตึงจะฮู้คนเดียวมัน วันคนวิพากษ์วิจารณ์มาแล้วเขาก็ โอ้ กระจ่างอย่างเงี้ยอย่างใด ก็เอี้ยได้ก็อู้กั๋นได้เอี้ย เขาก็บ่เกี่ยวข้องกับเปิ้นน่ะ เปิ้นทำของเปิ้น แต่หื้อเปิ้นได้คนเดียวเปิ้นเต๊อะ นะ อย่างตุ๊ลุงว่านะ มันก็แบบ มันตึงจะแป๊คนเดียวมัน แป๊ตั๋วคนเดียวมัน ตี้ตุ๊ลุงว่านะ บ่ใค่เขาไปบวชตี้อย่างอั้น เจ้า จะได้ข้อมูลตี้บ่ถูกต้องแล้วก็จะมาว่าหื้อพระพุทธศาสนา อี้บ่ได้ โอ้ ทำไปอันตึงแต๊เลย มันเรื่องนี้ตี้เขาไปบวชนั่นน่ะ เอาลูกเปิ้นคืนมาจะนักอะ เอาลูกคืนมาจะนัก เปิ้นก็ โอ้ ไปบวช มันนึกว่าต๋อนแรกก็ดี อันเดียวนี่เป๋นอันเอา ก็ผมก็เลยบอกว่า โอ้ มันบ่ใจ้เป๋นเตี้ยเปิ้นหรอก เป๋นเตี้ยเฮาหรอก เป๋นเตี้ยเฮา เฮาไปหันดีหันงาม เฮาก็เอาไปบวชกับเปิ้นน่ะ แล้วมาต๋อนหลังมาว่าเปิ้น มันบ่ดีน่ะ จะไปว่ามาเอา นะ อย่างตุ๊ลุงว่าน่ะ เปิ้นอยากได้ก็ปล่อยเปิ้นเต๊อะ เฮาก็ทำของเฮาไป เนาะครับเนาะ ครับ ไหว้สา เจริญพร เจริญพร ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนนะเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ